హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సుధా కిచెన్ తెలుగు. నేను సుధా. ఈరోజు రెసిపీ బీరకాయ బజ్జీ తయారీ విధానం చూద్దామండి. చాలా సింపుల్గా ఈజీగా తయారు చేసుకోవచ్చు. ఇప్పుడు తయారీ విధానం చూస్తున్నాము. ముందుగా బీరకాయను పీల్ ఆఫ్ చేసి ఇలాగా స్లైసెస్గా తరిగి పెట్టుకోవాలి. ఇప్పుడు మిక్సింగ్ బౌల్లోకి 3 టేబుల్ స్పూన్ల శనగపిండి వేసుకోండి. అలానే 1 టేబుల్ స్పూన్ బియ్యం పిండి వేసుకోవాలి. ఇప్పుడు ఇందులోకి సరిపడినంత సాల్ట్ వేసుకోండి. అలానే 1 టీ స్పూన్ కారం వేసుకోవాలి. ఇలాగ కారం వేసుకున్నాక ఇప్పుడు వంట సోడా వేసుకోండి. 1/4 టీ స్పూన్ వంట సోడా వేసుకొని ఈ మిశ్రమాన్ని అంతటిని ఇలాగ మిక్స్ చేసుకోవాలి. ఇలాగ ఈ స్పైసెస్ అన్నింటినీ ఇలాగ మిక్స్ చేసుకోండి. ఈ విధంగా మిక్స్ చేసుకున్నాక ఇప్పుడు సరిపడిన వాటర్ వేసుకోవాలి. ఇలాగా తగినన్ని వాటర్ వేసుకొని ఉండలు లేకుండా ఈ మిశ్రమాన్ని అంతటిని ఇలాగ స్మూత్గా బ్యాటర్ను రెడీ చేసుకోవాలి. ఇప్పుడు డీప్ ఫ్రైకి సరిపడా స్టవ్ మీద డీప్ ఫ్రైకి సరిపడా ఆయిల్ పెట్టుకోండి. ఆయిల్ కొద్దిగా వేడయ్యాక బీరకాయ ముక్కలన్నింటినీ ఇలాగ పిండిలో డిప్ చేసి ఇలాగ ఆయిల్ వేసుకోవాలి. బీరకాయ ముక్కలన్నింటినీ ఇలాగ పిండిలో డిప్ చేసి ఇందులోకి వేసుకోవాలి. ఇప్పుడు స్టవ్ను మీడియం ఫ్లేమ్లో పెట్టుకొని ఈ బీరకాయ బజ్జీలను ఈవెన్గా కుక్ చేసుకోవాలి. ఇలాగ మిక్స్ చేస్తూ 2 వైపులా కాల్చుకోవాలి. స్టవ్ను మీడియం ఫ్లేమ్లో పెట్టుకొని ఈ బీరకాయ బజ్జీలను వేయించుకోండి. ఈ విధంగా మిక్స్ చేస్తూ ఈవెన్గా కుక్ చేసుకోవాలి. ఇలాగా వేయించుకోండి. ఒకవైపు బాగా కాలాక ఇప్పుడు రెండో వైపు టర్న్ చేసుకోవాలి. రెండో వైపు కూడా చక్కగా వేగనివ్వాలి. ఇలాగ చక్కగా మిక్స్ చేస్తూ ఒక 5 మినిట్స్ ఫ్రై చేసుకోవాలి. ఇలాగ చక్కగా వేగాయి చూడండి. ఇలాగ వేగిన వాటిని సర్వింగ్ ప్లేట్లో వేసుకోండి. అంతేనండి, ఎంతో సింపుల్గా బీరకాయ బజ్జీ రెడీ. ఈ బీరకాయ బజ్జీలను ఈవినింగ్ స్నాక్ అలానే పప్పుచారు రసంలోకి సైడ్ డిష్గా చాలా టేస్టీగా ఉంటాయి. తప్పకుండా ట్రై చేయండి. ఎంతో సింపుల్గా ఈజీగా బీరకాయ బజ్జీ రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలానే నా ఛానల్ను సబ్స్క్రైబ్ చేయండి.